ตาลิโตนเนาะ คิดฮอดผู้ลางคนเขาละบ่คิดฮอดเฮาจักเม็ด จักสิเฮ็ดจั่งใด จักว่าแม่นลิขิตของฟ้าหรือแม่นว่าลิขิตของตนบุ ขึ้นชื่อว่าความมานะของคนต้องฝึกฝนจนว่าเห็นแจ้ง เทิงถืกแบนด้วยความท้อ แต่ว่าแต่ขออย่างเดียวว่าอย่าสิวางปล่อย ให้นำฮอยที่ฝันไว้เอาใจตั้งดอกต่อนำเด้อ ผู้สาวเอ้ย จากหัวใจที่เคยแกร่งเคยเข้มแข็งมาตั้งแต่เก่า อุปสรรคแม่นว่าสิหนักสิเบา ทุกเรื่องราวใหญ่น้อยมาเป็นร้อยก็บ่เคยแคร์ ชีวิตนี้บ่ยอมแพ้ ความอ่อนแอบ่เคยเจอเด้ สู้เสมอบ่เคยกลัว เพราะว่าหัวใจบ่เคยท้อ จักมันเป็นจั่งใดแล้ว คิดฮอดผู้สาวทางไกลมา มื้อนี้หัวใจมันละลาลอย บ่เคยถอยก็ได้ถอย บ่เคยคอยก็ได้ท่า บ่เคยล้าผัดเมื่อยลงแท้น้อ มื้อนี้น้อ ขนาดยืนตัวตรงก็ยืนบ่ได้ละ ย้อนว่าทางหัวใจมันเจ็บเนาะ ความสำเนียกเข้ามาทิ่มแทงให้เบิดแฮงจนมาย่างเซล้ม เจ็บระบมจมกับความเศร้าย้อนว่าเฮาบ่สมเพิ่น สาวผู้แก้มเปิ้นเวินเพิ่นผัดมีผัวอยู่แล้ว จักสิว่าจั่งใดต่อพี่น้อง โยกขึ้นมาแล้วต้องน้ำตาเจ้าของที่หล่น ย้อนว่าคิดฮอดผู้ลางคน ผมมาเฮ็ดงานหาเงินครับ มาเฮ็ดงานเอาเงิน บ่ได้มาเฮ็ดงานเอาหน้า ผู้ใดอยากได้หน้าก็เอาไปโลดครับ บ่ได้งึดดอกครับ พวกซุมมักเว้าเอาดีเข้าโตเอาชั่วให้คนอื่นน่ะ พวกซุมมักประจบเจ้านายน่ะ มันบ่แม่นนิสัยผมดอกครับ ผมบ่มักเฮ็ดงานเอาหน้าครับ ผมมักเฮ็ดงานสร้างผลงานครับ เฮ็ดให้เขาเห็นครับ ว่าเฮาเฮ็ดงานครับ บ่แม่นเว้าแต่ปากครับ ผู้ใดมักเฮ็ดงานเอาหน้าก็เฮ็ดเอาโลดครับ บ่ได้ออนซอนดอก ผมมาเฮ็ดงานหาเงิน ซุมมักประจบเจ้านาย เฮ็ดให้มันได้คือปากเว้าแหน่ครับ